หลวงลุงก็บ่นิ่งนอนใจ เห็นว่าธิดาลาวจะได้นั่งเครื่องบินลงกรุงเทพครั้งแรก ก็ฝากของดีมาให้ก่อน สวัสดี สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชม ก่อนที่น้องธิดาลาวจะขึ้นบิน เฮามีเรื่องราวดีๆ มีสิ่งหนึ่งที่เฮ็ดให้น้องธิดาลาวอยู่ในประเทศไทยแบบอยู่รอดปลอดภัย กะมีสิ่งนี้แหละ หลายคนอาจจะบ่ได้ตั้งใจเบิ่ง แต่ว่าเจบ่าวลาวจับจุดมาเบิ่งแล้ว มันเป็นสิ่งหนึ่งที่สำคัญอีกอย่างหนึ่งที่เฮ็ดให้น้องธิดาลาวอยู่รอดปลอดภัย มันเป็นสิ่งเล็กๆ น้อยๆ ที่ทุกคนมองข้าม แต่ว่าเจบ่าวลาว ตั้งแต่ตอนเจบ่าวลาวยังน้อยๆ น่ะ ก็ถือว่าเรื่องนี้เป็นเรื่องดีได้ คือก่อนบินน้องก็ได้รับของฝากจากหลวงลุงแม่นบ่ จากหลวงปู่หลวงลุงท่านหนึ่งแหละ จากบุรีรัมย์แม่นบ่ ท่านผู้ชม FC แฟนคลับ ก็คือข้าวหนมของต้อน ข้าวหนมก้นบาตร คนที่บ่เชื่อศาสนาพุทธอาจจะบ่ถือ อาจจะบ่ฮู้ แต่ว่าคนที่เชื่อถือศาสนาพุทธ เป็นต้นแม่นถ้าเป็นคนลาวเนาะ ข้าวก้นบาตร ข้าวหนมก้นบาตรนี่มันมีความสำคัญที่สุดต่อชีวิต มันเป็นสิ่งหนึ่งแหละที่เป็นแฮงผลักดัน ให้จิตใจของพวกเฮามีความเข้มแข็งมุ่งมั่นตั้งใจ ไผไปเจอเหตุฮ้ายเพศภัยต่างๆ ถ้าได้กินของก้นบาตร จะมีความเชื่อว่าชีวิตของพวกเฮาจะดีขึ้น จากสิ่งที่เลวร้ายจะกลับกลายเป็นดี มามื้อนี้ก่อนน้องจะขึ้นบินเป็นครั้งแรก ก่อนจะเดินทางไปทำการทำงานอยู่ทางกรุงเทพกรุงไทย พ่อผู้ประคับประคองก็บ่อยู่ พ่อก็ไปเวียกพ่อพ่อ เอื้อยก็ไปเวียกพ่อเอื้อย เหลือแต่แม่กับอ้ายชาย อ้ายมังกร มีสิ่งหนึ่งจะค้ำจุนจิตใจ เฮ็ดให้น้องธิดาลาวมีกำลังวังชา นั่นก็คือข้าวหนมก้นบาตร เผอิญว่าของฝากจากหลวงพ่อหลวงลุงจากบุรีรัมย์ส่งมาได้ท่วงทันเวลาก่อนที่น้องจะเดินทางไปสนามบิน น้องกะจกเข้ามากินพรวดพรวด แม่เพิ่งก็เป็นผู้ถ่ายคลิป บอกว่าโลกนี้เป็นของเฮาคนเดียว ได้กินข้าวหนมก้นบาตร โอ้ยเนาะ บ่ฮู้ว่าพี่น้องทางฟากฝั่งอีสานของพวกเฮามีความเชื่อกันคือกับคนลาวบ่ อยู่ทางฝั่งลาวนี่เขามีความเชื่อกินของก้นบาตร บ่ว่าจะสิ่งของหยัง บ่ว่าจะเป็นข้าวน้ำซ้ำปลา บ่ว่าจะเป็นขนมของต้อน กินของก้นบาตร มันจะเฮ็ดให้สุขภาพแข็งแรง มันจะเฮ็ดให้ปราศจากโรคภัยไข้เจ็บ ที่โชคดีไปกว่านั้นคือ มันจะมีความโชคดีเข้ามาสู่ชีวิตของพวกเฮา ตอนเจบ่าวลาวยังจำความได้ อายุราวๆ 12-13 ปี ย้ายจากบ้านนอกเข้ามาอยู่ในเมืองใหม่ ข้าวยากหมากแพง อยู่กระต๊อบอยู่กระตูบ ก็ได้อาศัยไปเอาข้าวหนมเอาข้าวต้มก้นบาตรมากิน ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปเบิ่งคลิปคลิปนี้ วินาทีที่น้องธิดาลาวเปิดข้าวหนมก้นบาตรมากินก่อนเดินทางไปยังสนามบิน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เปิดออกมา แม่ พัสดุมาฮอด เปิดออกมา มาได้กินขนมก้นบาตรคักแท้บาดนี้ ขนมก้นบาตรจากหลวงลุงปัญญา จังหวัดบุรีรัมย์ค่ะ ควรนะ โอ้ย มีความสุขแฮง โลกนี้เป็นของฉันเลยบาดนี้ ทุกคนเห็นบ่ เต็มเดิ่นบ้านเลย เต็มพื้นบ้านเลย มีแต่ถุงข้าวหนม ซึ่งเจบ่าวลาวก็เป็นคนหนึ่งแหละ ตอนอายุ 12-13 ปีก็ไปขอ ตอนที่เรียนอยู่มหาลัยก็ยังไปขอขนมก้นบาตรเบิ่งแหม เผลอๆ บังเอิญว่าตอนนั้นเรียนอยู่ปี 2 จำได้ ปี 2 ปี 3 อยู่มหาลัยอยู่ทางเวียงจันทน์นี่ล่ะ บัดนี้สัมผัสว่าเพื่อนร่วมห้องดันไปเป็นครูบา ครูบาเพิ่นก็มาเรียนต่อนำกัน เขาเจ้าบ่ได้แยกได๋ มาเรียนต่อนำกันได้เลย อยู่มหาลัยน่ะ ถ้าเขาเจ้าบ่อยากเรียนอยู่มหาลัยสงฆ์ เขาเจ้าอยากเรียนอยู่มหาลัยธรรมดา เขาเจ้าก็มาได้ มานั่งนำเฮานี่แหละ เฮาก็ไปส่งเพิ่นไปกลับวัดทุกเย็นทุกเย็นนะ เลิกโรงเรียน 9 โมงแลงนะ เรียนภาคแลง ก็ไปส่งเพิ่น ฮอดยามเพิ่นมีข้าวต้มขนม เพิ่นก็ห่อๆ ใส่ถุงไว้ส่ำนี้แหละ ได้ถุงส่ำนี้แล้วก็เอาให้เจ๊บ่าวลาวไปกิน ให้เจ๊บ่าวลาวไปกิน เจ๊บ่าวลาวก็ได้ฮับอานิสงส์จากตัวนั้นแหละ บัดนี้ตอนเจ๊บ่าวลาวมีเฮือนอยู่เวียงจันทน์ ตอนนั้นพ่อแม่อยู่หลวงพระบาง ก็ได้เฮือนเช่าเข้าซื้อ ก็ได้อาศัยขนมก้นบาตร ตอนแลงเลิกไปก็บ่ท่าได้ซื้อข้าวซื้อน้ำ บางทีก็มีหมี่มานำ มีหมี่มานำก็อาศัยหมี่ต้ม แล้วก็กินข้าวต้มขนมหั้นก็อิ่มไปตอนแลงสิ บ่ได้ซื้อข้าวซื้อของ มันเป็นแนวนี้น่ะ ซึ่งเจ๊บ่าวลาวได้สัมผัสความทุกข์ความยากตัวนั้นมา และเจ๊บ่าวลาวก็เชื่อว่าของก้นบาตรมันจะเป็นของศักดิ์สิทธิ์เนาะ โดยที่เฮาบ่ฮู้โต เฮากินเข้าไปนี่ เฮาจะได้ฮับบุญฮับอานิสงส์ เฮาจะได้ฮับสิ่งศักดิ์สิทธิ์เนาะ บาตรนี่เป็นบาตรสิ่งศักดิ์สิทธิ์ เป็นของครูบาอาจารย์ จากวัดจากวา เพราะฉะนั้นแล้ว มันอาจจะเป็นสิ่งหนึ่งที่พวกเฮามองข้าม บางคนอาจจะมองข้ามเนาะ แต่มันเป็นสิ่งหนึ่งที่ผลักดัน คุ้มครองโตน้องธิดาลาวให้อยู่รอดปลอดภัยจากเรื่องราวดราม่า และมีกำลังวังชาต่อสู้อยู่บนเวที ท่านผู้ชม FC แฟนคลับ ข้อยเชื่อว่าในค่ำคืนนี้ น้องธิดา บ่แม่นแน่เนาะ น้องธิดาลาวไปทางกรุงเทพฯ แม่นงานตอนแลงบ่ งานตอนสวยแม่นบ่ เพราะว่ามื้อนี้น้องธิดาลาวมีงานสองงานแม่นบ่ งานหนึ่งแล้วมันอยู่แถวภาคอีสาน งานหนึ่งแล้วอยู่ทางกรุงเทพฯ เฮ้ย บาดเนี่ย สรุปรวมแล้วก็ขอให้น้องธิดาลาวแสดงออกมาให้ดีที่สุดก็แล้วกัน อย่าสู่ให้ผิดพลาดเนาะ ขอให้เป็นที่ฮักของแฟนๆ ขอให้ได้มาลัยหลายๆ ขอให้ได้ทริปหน้าเวทีเยอะๆ เนาะ หอบเอาความฝันไปเผยแพร่วัฒนธรรม ไปแสดงอยู่ทางกรุงเทพฯ ครั้งแรก ก็ขอให้ทั้งพี่น้องทางกรุงเทพฯ ติดอกติดใจ ให้ชื่อคำว่าธิดาลาวไปฝังอยู่ทางกรุงเทพฯ นั่น ให้มันโด่งมันดังแบบบ่มีวันเสื่อมคลาย ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะนำเสนอคร่าวๆ สั้นๆ เพียงแต่ส่ำนี้ก็แล้วกัน การเคลื่อนไหวครั้งล่าสุดของน้องธิดาลาว เฮาก็ฮู้ชัดเจนแล้วว่า อ้ายมังกรกับแม่เพิ่ง จะเป็นคนยืนเคียงข้างลูกสาวธิดาลาว ในวันที่พ่อก็แยกไปงานหนึ่ง เอื้อยสองคนก็แยกไปงานหนึ่ง ต่างฝ่ายต่างมุ่งมั่น ช่วยกันทำมาหากิน ให้ครอบครัวศรีวิไลได้มีอยู่มีกิน จะได้หาเงินหาคำมาปลุกเฮือนหลังใหม่ๆ ใส่ จะได้นอนบ่อนดีๆ ต่อนี้ไป ก็ต้องขึ้นกับสี่คนนี่แหละ พ่อภู เอื้อยทั้งสองคน แล้วก็ธิดาลาว พากันสร้างสรรค์ผลงาน และก็ให้แต่งเพลงออกมาจับจิตจับใจให้มันม่วนเสนาะหู ให้คนกดไลค์กดแชร์ ยอดเบิ่งทะลุล้านหมดทุกๆ เพลงก็แล้วกันเนาะ สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน บ่เว้าหลายยายห่างเนาะ สบายดี